인간은 불을 발견하면서 음식 문화에도 변화가 일어나기 시작합니다. 음식을 익혀 먹게 되고 그릇을 사용하게 되지요. 흙에 열이 가해지면 단단한 그릇이 된다는 것도, 또 열을 가둘수록 온도를 높이 올릴 수 있다는 것도 알게 됩니다. 잘 깨지는 토기에서 단단한 경질의 도자기를 만들기까지는 약 4~5천 년 이상 시간이 흘러야만 했습니다. 그릇쟁이는 제2의 창조자입니다. 자연에 널려있는 재료들을 모아다가 머릿속의 그릇들을 예쁘고 쓰기 편한 도자기로 지어냅니다. 도자기는 하늘이 내려준 선물이라고 생각합니다. 도자기는 기다림의 미학입니다. 그릇이 익을 때 감아하는 용광로와 같이 뜨겁습니다. (1300도) 이상 고온에까지 도달하게 됩니다. 가마한 벽도 도자기처럼 팽창하고 수축하면서 균열이 일어나 깨어지거나 갈라집니다. 그 틈새를 손봐서 깨끗한 그릇이 만들어질 수 있도록 가만을 수리해 줘야 합니다. 좁은 굴 안에서 작업하는 그 시간은 자신을 돌아보는 소중한 시간입니다. 너무 뜨거울 때는 진짜 지옥이 이런 거 아닐까 하는 생각도 들기도 합니다. 돌이켜 지나온 날들을 반성도 하게 되죠. 여기까지입니다. 고도한 영감, 오늘 두 번째 시간이었습니다. 구독, 좋아요 부탁드리겠습니다.